บาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาครเมืองเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 4 เดือนมีนาคม พุทธศักราช 2565 ซึ่งตรงกับเดือน 6 เหนือ เดือน 4 ใต้ ขึ้น 2 ค่ำ ญาติโยมนะ ขึ้น 2 ค่ำ วันนี้เป๋นวันศุกร์ เป๋นวันสุดท้ายของสัปดาห์ตี้ 1 เดือนมีนาคม วันนี้รายการธรรมะประทีปส่องตาง ก็จะได้มาพบกับญาติโยมท่านสาธุชนอยู่สองภาค คือภาคเจ๊ากับภาคค่ำ ภาคค่ำบืดก็เวลาสัก 20 นาฬิกา ไปเถิง 22 นาฬิกา 8 โมงเถิง 10 โมง ก็จะได้มาปะมาปบญาติโยมท่านสาธุชนแหมครั้งนึ่ง วันนี้อากาศบ้านเฮาก็เย็นสบาย เย็นสบาย แต่ว่ามันครึ้มๆ ไปโดยหมอกควันต่างๆ ตะวานี้ได้ไปเอาของตี้ปุ้น แม่สาย ญาติโยม แถวแม่สาย แถวเจียงแสนนี่หมอกครึ้มนะ หมอกครึ้ม คือหมอกควันไฟนั่นเอง มันเปิ้นก็จะเผาอัดจากต่างประเทศ เมื่อเข้ามาเถิงบ้านเฮาเมืองเฮา ตี้แม่สายนั้นเปิ้นยังบ่เปิดด่านเตื้อนะ ด่านไปมาหาสู่ท่าขี้เหล็กระหว่างเมียนมากับประเทศไทยยังบ่เปิดเตื้อ แล้วก็ทางประเทศไทยเฮาเปิ้นก็ทาสีทาหยังหื้อเปล่งใสไว้เยียะ ตี้ด่านนั่นนะ เปิ้นทำปรับปรุงก่อน เตรียมก๋านจะเปิด ก๋านตี้ระหว่างประเทศ ปี้น้องบ่ไปมาหาสู่กั๋น บ่มีก๋านก๊าก๋านขายเนี่ย ญาติโยม เศรษฐกิจของบ้านเมืองก็บ่ราบรื่น บ่เรียบร้อย เงินทองปัจจัยก็หายากลำบาก แต่หันปี้น้องตังฝั่งแม่สาย ตังฝั่งไทย ร้านก๊าต่างๆ ก็ปิดกั๋นไปทั่วเนี่ย ตี้ไหนบ่มีขึ้น บ่มีขาย บ่ไปมาหาสู่กั๋น มันก็จะเกิดความอัตคัดขัดสนเรื่องเศรษฐกิจ เรื่องก๋านก๊าก๋านขายเนี่ย ญาติโยม และเฮาจะสังเกตสังกาหันว่า บ่าเดี่ยวนี้เขาก๊าขายของผิดกฎหมาย เช่น ยาเสพติดนะ ยาบ้านี่นะ ญาติโยม จับได้นักนะ ทะลักเข้ามาสู่บ้านเฮาเมืองเฮา เป๋นล้านๆ เม็ด บางทีก็ได้ยินข่าวทราบว่ามันถูกขึ้นว่ะ เม็ดบ่าเดี่ยวนี้ 50 40 และแถมโปรโมชั่นด้วยแหม นี่ก็บ่มีใผจะเสพละ ญาติโยม เสพก็สร้างความตุ๊กข์ความเดือดร้อนวุ่นวาย หื้อเกิดกับชีวิตของตนเองครอบครัว เป๋นบ้านแตกสลายขาด ลูกพลัดป้อพลัดแม่ พลัดลูกพลัดเมีย เดือดร้อนวุ่นวายกั๋นเพราะยาเสพติดหื้อโต้ษ ตี้เฮาไปหลงติด แล้วก็เรียกว่าถูกมัจจุราชตั๋วร้ายเนี่ย ค่ำคร่าชีวิตลง ทำหื้อบ่สามารถตี้จะดำรงตน สร้างก๋านสร้างงาน สติปัญญาก็เสื่อมโทรมทุกอย่าง สภาพก๋านชีวิตร่างก๋ายนั้นใจ๊บ่ได้นะ ญาติโยมนะ ใจ๊บ่ได้ อย่างเฮามีลูกมีเต้า แต่ก่อนเป๋นลูกจายวัยรุ่น ส่งไปฮ่ำไปเฮียนไปศึกษา ไปปะหมู่ปะจุมปะเปื้อนปะฝูง ทั้งหญิงทั้งชาย สุดท้ายบ่ได้ปริญญาหยังสักอย่าง เป๋นสมองกับ ญาติโยม ไปเสพยา ไปกิ๋นเหล้าเมายา ปิ๊กมาสมองกับ แป๋งต๋าขวางน่ะนะ เยียะก๋านเยียะงานหยังก็บ่ได้ เฝ้าบ้าน ดูก้าโทรทัศน์ดูหยัง ป้อแม่ก็ต้องเซาะหื้อกิ๋นหื้อดู บ่เลี้ยงดูก็คือลูกเนี่ย มันมีนะญาติโยมนะ นี่เป๋นกรรมนะ ตางพุทธศาสนาถือเป๋นกรรมวิบากของคน ตี้ได้สร้างได้สมได้กระทำมาตั้งแต่อดีตและชาติปัจจุบัน กรรมตั๋วนี้มันบ่หายไปไหน กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรมของใผของมัน ญาติโยมจะเล่าหื้อฟังว่ามีคหบดีคนนึ่ง ร่ำรวย มีรถบรรทุก 10 ล้อหลายคัน ได้รับยกย่องเทิดทูน เป๋นหัวหน้าระดับตำบล ร่ำรวยนั้นก็เพราะว่าแต่ก่อนนี้เปิ้นค้ายาเสพติด ก็คือค้าฝิ่น ฝิ่นเนี่ย ฝิ่นดิบเนี่ยก่อน เปิ้นยังมีอนุญาตหื้อสูบฝิ่น โรงฝิ่นยังมีอยู่ จากฝิ่นก็มาค้าเฮโรอีน ได้เงินได้ทองร่ำรวยจริงอะ มีซื้อของหยังไว้ต่างๆ ซื้อตี้ไฮ่ตี้นาไว้ สุดท้ายมีลูกหัวแก้วหัวแหวนคนนึ่ง ญาติโยม ลูกป้อจาย ส่งไปฮ่ำไปเฮียนไปศึกษา โอ้ ไปติดยานะญาติโยมนะ ไปติดยา สุดท้ายฉีดยาเข้าเส้นนะ ช็อกนะ ฉีดยาเข้าเส้นนี่ก็เอาเฮโรอีนมาผสมกับยานี่นะ แล้วก็ฉีดเข้าเส้น ซกไปซกมา ซกไปซกมา ช็อกต๋ายคำตี้ ญาติโยมนะ โอ้ นี่คือกรรม กรรมวิบากตี้เฮาได้สร้างได้สมได้กระทำ ตี้เฮาเป๋นป้อก๊าค้ายาเสพติด หื้อเด็กๆ เยาวชนคนทั่วไป ได้สูบได้ดื่มได้กิ๋นเนี่ย ก็ทำหื้อเกิดความเป๋นบุพกรรมติดต๋ามตนตั๋วมา รอยกรรมนี่มันบ่หายนะญาติโยมนะ เพราะฉะนั้นหลักธรรมะในตางพระพุทธศาสนา จึงสอนว่าคนเฮาทำกรรมดีย่อมได้รับผลดี ทำกรรมชั่วย่อมได้รับผลชั่ว ระหว่างกรรมดีกรรมชั่วมันอยู่ตี้ตั๋วเฮาทำ ญาติโยม ใผบังคับกฎเกณฑ์เฮาบ่ได้ อยู่ตี้ตั๋วเฮาทำ กรรมนั้นก็จะติดแปดเปื้อนเป๋นมลมลทิน เป๋นเครื่องเศร้าหมองอยู่ในจิตใจ๋เฮา ใผบ่ฮู้บ่หัน ตั๋วเฮาหันเองว่าเฮาได้สร้างได้ทำกรรมอะหยังไว้ เนี่ยญาติโยมนะ อันตราย และแหมเรื่องนึ่ง เรื่องก๋านกิ๋น ญาติโยม กิ๋นพิสดาร กิ๋นพิสดาร กิ๋นปลาไหลต้มเป็ดว่ะ ปะโต๊ะ จื้อมันก็ตึงต้มเป็ดว่ะ ญาติโยม เอาปลาไหลเนี่ยใส่ข้อง ต้มน้ำฮ้อนเขาลวกว่ะ ต๋าย ลวกๆๆ ต๋าย แล้วก็เอามาต้มเป็ดกิ๋น เนี่ย สุดท้ายก็เป๋นยังเป๋นเบ้านะ คนตี้ทำนะญาติโยม แป๋งแข้งลอกขาลอก เป๋นเลิบ สะปะ อันนี้บ่ดีนะ กบก็เหมือนกั๋น ญาติโยม กบไปส่องมาใส่ในข้อง จะฆ่าเปิ้น เอาน้ำฮ้อนเขาลวกอี้นะ โอ้ อันตราย นี่เป๋นบุพกรรม พระสัมมาสัมพุทธเจ้าสอนว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรมของใผของมัน อันนี้ฝากไว้ อย่าไปทำกรรมอันบ่ดีบ่งาม ทำกรรมดีไว้ วันนี้จะเอาธรรมะทางสุขใจ๋มาฝากหื้อแก่ญาติโยมต้านสาธุชนเรื่องนึ่ง เรื่องวันนี้เอาเรื่องเขานั่นแหละตั๋วดี ใผอะ ใผละ เขานั่นแหละตั๋วดี ญาติโยม ทีนี้เปิ้นบอกว่าความเศร้านะ ไม่มีใครต้องการนะ ความเศร้าความโศกเนี่ย ได้ยินใผอู้เถิงเรื่องความเศร้าๆ แล้วคนเฮาก็สลดสังเวชใจ๋ ถ้าบังเอิญว่าเรื่องเศร้าๆ เหล่านั้นตกมาเถิงตั๋วเฮาพ่อง บางคนมักจะสงสัยว่า เอ๊ะ เป๋นจาใด เป๋นจาใดเป๋นไปได้อย่างนั้นน่ะ มันบ่น่าตี้จะ อย่างฉันบ่เกยตี้จะทำบาปทำกรรมอะหยังเลยนี่ มาน้อยนักคนตี้จะยอมรับว่าความเศร้านั้นคือผลแห่งบาปตี้ตนได้ก่อสร้างเกิดขึ้นมาเอง จุดเริ่มต้นตี้ทำบาปมันเกิดขึ้นคือดวงจิตนะ มันเป๋นจุดดำเพียงเล็กน้อยภายในเต้าอั้น แต่อาจจะขยายตั๋วออกมาปกคลุมความสว่างแจ่มใสของภายนอกได้มิดชิดไปได้ คนเฮามักจะอู้ปดมดเท็จโกหกตั๋วเอง ด้วยก๋านก่อบาปตางใจ๋ ด้วยก๋านทำบาปในตี้ลี้ลับตี้ซ่อน หากบ่มีคนอื่นฮู้หัน แล้วคนทำบาปก็มักจะบ่ฮู้สึกว่าได้ทำบาป แต่ความจริงย่อมหนีความจริงไปบ่ป๊น เมื่อใดบาปแห่งฤทธิ์แผ่อำนาจออกมาตางภายนอก เป๋นความเศร้าหมอง เช่นว่าเป๋นโรคเป๋นภัยเบียดเบียน ถูกคนเขาติฉินนินทา ค้าขายก็ขาดทุน เลี้ยงหมูหมูก็ต๋าย เลี้ยงไก่ไก่ก็ต๋าย มีลูกก็บ่ได้ดังใจ๋เป๋นต้น เขาก็มักจะเอะอะโวยวายว่ามันเป๋นคราวเคราะห์ว่ะ หามยามร้ายของคนตี้ถูก เขาบ่ควรตี้จะไปรับโต้ษเช่นนั้นว่าเป๋นเคราะห์ ญาติโยม คนเฮามีปัญญา ถ้าใจ๊ปัญญา คิดหื้อกว้างขวางออกไปแล้ว อาจจะพบความจริงว่าบาปคือความเศร้าหมองนั้น มันเกิดขึ้นทุกครั้งตี้คนเฮาทำความผิดความเสีย มันเป๋นมรดกตางใจ๋ตี้ตกทอดมานานนมนานเหลือเกิน ซึ่งจะต้อง ผลิดผลในวันนึ่ง เป๋นผลิตผลในวันนึ่งกับตั๋วเฮาตั๋วต้านตังหลายก็ได้ และวันนั้นอาจจะนานจ๋นเขาลืมสนิทว่าเขาทำบาปไว้เมื่อใดครั้งใด ฉะนั้นถ้าได้ยินใผคนนึ่งผู้ใดอู้ว่า ฉันเปล่านะ ฉันบ่เยียะนะ ฉันบ่ได้ทำผิดอะหยังเลย แต่เป๋นจาใดจึงฮับผลร้ายเช่นนั้นก็บ่ฮู้ ดังนี้เขาจะเชื่อได้หรือว่าเขานั่นแหละคือตั๋วดีละ อัตตนาวะ กาตัง ปาปัง อัตตนา สังกิริสติ คนทำบาปเองย่อมเศร้าหมองเอง นี่เป๋นพุทธภาษิตขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ฝากเป๋นหลักคิดหื้อแก่ญาติโยมต้านสาธุชนตังหลาย เฮาอยู่ตึงวัน เฮากิ๋น เฮาใจ๊ เฮาก๋านดำเนินจีวิต ทีนี้หลักธรรมนะ หลักธรรมตางพระพุทธศาสนานั้น ก็สอนหื้อเฮาได้เป๋นคนดีมีจื้อ หลักธรรมใหญ่สอนไว้ว่า นึ่ง สัพพะปาปัสสะ อะกะระณัง คือก๋านบ่กระทำบาปตังปวง สอง กุสลสูปสัมปทา คือหมั่นทำกุศล คือคุณงามความดีให้เถิงพร้อม สาม สจิตตปริโยทปานัง หมั่นชำระจิตใจ๋ของตนเองให้ขาวให้สะอาด เอตัง พุทธานะสาสนัง ธรรมสามอย่างนี้ เป๋นกำสั่งสอนของพระพุทธเจ้าทั้งหลาย ญาติโยม ข้อนึ่ง ก๋านไม่ทำบาป นี่เป๋นข้อนึ่งนะ หลักใหญ่ของเฮาจาวพุทธตังหลาย อย่าไปกระทำบาปตางก๋าย ตางวาจา และตางจิตใจ๋ ก๋านกระทำบาปตางก๋าย เรียกว่ากายกรรมสาม ตางทุจริต คือก๋านฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม เนี่ย กายกรรมสาม ในตางทุจริต วจีกรรมสี่ ในตางทุจริต ก็คือเป๋นพูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ เลวไหลไร้สาระ ในตางวาจา ก๋านกระทำบาปตางใจ๋ คือมโนทุจริต คือคิดโลภอยากได้ของคนอื่นเขา คิดพยาบาทปองร้ายเขา เห็นผิดไปต๋ามทำนองครองธรรม คือเห็นว่าทำดีบ่ได้ดี ทำชั่วได้ดีเป๋นต้น นี่ญาติโยมนะ อันนี้คือไม่กระทำบาปตางก๋าย ตางวาจา และตางจิตใจ๋ สอง กำสอนพระพุทธเจ้าสอนว่า กุศลสูปสัมปทา หมั่นทำกุศล คือคุณงามความดีให้เถิงพร้อมนะ ญาติโยมนะ กุศลคือตั๋วสติ ตั๋วปัญญา ตั๋วฮู้ ตั๋วหลวก ตั๋วฉลาด นี่กุศลนะ มันจะเกิดขึ้น กุศลเกิดขึ้นกับตั๋วเอง เกิดจากก๋านประพฤติปฏิบัติ เกิดจากก๋านเฮียนฮู้ เกิดจากก๋านคิดพิจารณานะ กุศลจะเกิดขึ้น กุศลกับบุญนี่มันมาตวยกั๋น เขาเรียกว่าบุญกุศลนะ บุญกุศล อย่างญาติโยมต้านสาธุชนไปวัด ไปวัดไปวาในวันพระวันศีล ไปใส่บาตรญาติปก ก๋านไปทำบุญหื้อตานน่ะได้บุญนะ ได้บุญญาติโยม ตานกั๋วข้าวขันข้าวดอกไม้ธูปเตียน แต่เฮายังบ่ได้กุศลเตื้อ กุศลคือตั๋วฮู้ตั๋วฉลาด โอกาสตี้ตุ๊เจ้าพระสงฆ์จะได้เตสน์ ได้แสดงธรรม ได้หื้อข้อคิด เฮาบ่ได้ฟัง บ่ได้ฟัง บ่ได้นำมาสาธยาย บ่ได้อ่าน บ่ได้ศึกษา ตั๋วกุศลมันก็บ่เกิด เพราะฉะนั้นได้ก้าบุญความอิ่มใจ๋ ตั๋วฮู้ ตั๋วฉลาด ตั๋วหลวก ตั๋วแหลมนั้นบ่เกิดขึ้น เพราะฉะนั้นไปวัดได้ทั้งบุญได้ทั้งกุศล บุญก็คือความสุขใจ๋ กุศลก็คือตั๋วฮู้ ตั๋วฉลาดนะ ญาติโยม ตั๋วฮู้ ตั๋วฉลาด ฮู้จักแก้ไขดำเนินชีวิต เอาธรรมะมาใจ๊ในชีวิตประจ๋ำวัน นี่คือกุศล ในตั๋วตี้สอง หมั่นทำกุศล คือคุณงามความดีให้เถิงพร้อม หมั่นสดับฮับฟังนักปราชญ์ ฟังเตสน์ฟังธรรม และหมั่นอ่านเขียนศึกษาพระธรรมกำสอนเนี่ย ญาติโยม กุศลมันก็จะเกิดขึ้น ตั๋วตี้สาม หลักธรรมกำสอนใหญ่ก็คือ หมั่นชำระจิตใจ๋ของตนเองให้ขาวให้สะอาด เอตังพุทธานะสาสนัง นะ หมั่นทำ กำสามอย่างเนี่ยเป๋นกำสั่งสอนของพระพุทธเจ้าทั้งหลาย หมั่นทำจิตใจ๋ของตนเองให้สะอาด นั่นก็คือ หมั่นไหว้พระสวดมนต์เจริญสมาธิภาวนา ญาติโยม เจริญสมาธิภาวนาควบคุมจิตใจ๋ของตนเอง บ่หื้อมันแตก บ่หื้อมันพล่าน บ่หื้อมันฟุ้งซ่าน หื้อเป๋นอารมณ์เดียว นี่ก็คือเว้นชั่วทำดี ทำจิตใจ๋ของตนเองให้สงบ เราก็จะพบแต่ความสุข ทั้งก๋ายทั้งใจ๋ ความสุขทั้งโลกนี้และโลกหน้า ความสุขอย่างยิ่งก็คือสุขแห่งพระนิพพาน อย่างนี้เป๋นต้น ได้ป๊นตุ๊กข์ไป เอาญาติโยมต้านสาธุชน วันนี้เป๋นวันตี้ 4 นะ วันตี้ 4 วันตี้ 17 นะ เป๋นวันศีลใหญ่เน่อ เดือน 6 เพ็ง เดือน 6 เพ็งนี่เป๋นวันศีลใหญ่ ตางวัดพระบาทอุดมเฮาก็จะบรรจุพระบรมสารีริกธาตุวันนั้น ญาติโยมนะ เป๋นวันเดือน 6 เพ็งเนี่ย ก็ประมาณสัก 8 โมง 39 หรือ 8 โมงเกิ่ง ญาติโยมก็ได้มาทำบุญใส่บาตรกั๋นต๋อนเจ๊า ต๋อนเจ๊าทำบุญตักบาตรตี้วัดพระบาทอุดม แล้วก็ 8 โมง 39 นี่เฮาก็จะเอาพระบรมสารีริกธาตุ สิ่งของขึ้นบรรจุยังพระธาตุ ยังพระธาตุตี้เฮาได้บูรณะปฏิสังขรณ์ สล่าเปิ้นก็จะโบกฉาบเสร็จละนะ บรรจุหัวใจ๋ก่อน บรรจุในวันเดือน 6 เป็ง เดือน 6 เป็งนี่ก็ญาติโยมใผมีของดีของวิเศษ เป๋นแก้วแหวนแสนสิ่ง เป๋นเพชรนิลจินดา เป๋นวัตถุเก่าโบราณ เป๋นพระเครื่องพระหยังนี่บรรจุได้ เว้นไว้แต่พระเกจิ เหรียญของพระเกจิต่างๆ นี่เปิ้นบ่เอาบรรจุ บ่นิยมกั๋น เหรียญรูปองค์นั้นองค์นี้น่ะ มันบ่ได้บรรจุ บรรจุเสียสิ่งตี้เป๋นมงคลเน่อญาติโยมนะ ก็วันตี้ 17 มาวัดทำบุญใส่บาตรแล้วก็บรรจุ บรรจุพระบรมสารีริกธาตุ ซึ่งได้รับมามากมายญาติโยม ได้สะสมไว้นมนานก็ดี ได้รับบริจาคมาจากอาจ๋ารย์ดุสิต จังหวัดละปูน วันตี้ 11 นี่เปิ้นบอกไปแอ่วแหมนะ เปื้อจะได้มาในถวายตานหื้อแก่เจ้าคณะพระสังฆาธิการ ในวันทำบุญทำตานยกยอดฉัตร ก็จะได้ไปเอามาแหมนี่บรรจุไว้เป๋นพลัง เป๋นบุญเป๋นกุศล เฮาได้กราบได้ไหว้ได้สักการะบูชาก็ทำหื้อมีความปลื้มปีติ มีความสุขความเจริญในชีวิต ตี้เฮาได้ไหว้ได้สาองค์พระธาตุเจดีย์ พระบรมสารีริกธาตุ เพราะฉะนั้นบอกญาติโยม วัดพระบาทอุดม ญาติโยมใก้เคียงตี้จะมาบรรจุกั๋นมา 8 โมงเน่อ มาเถิงวัด 8 โมง เฮาก็จะเริ่มพิธีนะ แล้วก็ 10 โมงปู้น 9 โมงเกิ่ง 10 โมง ตางวัดเทพอำนวย เปิ้นก็จะสละสลงองค์พระธาตุกู่ครูบา ก็จะได้ไปร่วมหั้นจากตี้วัดพระบาทอุดม แล้วก็ลวดไปตี้วัดเทพอำนวยป่าบงเวียง วันเดือน 6 เป็งเช่นเดียวกั๋น วันนี้ตางสำนักงานเจ้าคณะอำเภอก็ได้นิมนต์เจ้าคณะตำบล เลขาตำบล ได้มาประชุมกั๋นตี้ศาลาพุทธบริษัทตังลุ่ม แล้วก็ในช่วงเจ๊านี่ก็ได้นิมนต์ครูบาอาจ๋ารย์ประมาณ 20 รูปนะ เจ้าคณะตำบล เลขา มาฉันภัตตาหารเพล ภัตตาหารเพลตี้บนสำนักวิปัสสนานะ บ่สวา สำนักปฏิบัติธรรมนะ ญาติโยม ก็ภัตตาหารเพลก็ทำของอาหารปื๊นเมือง ถวายแด่พระเจ้าพระสงฆ์ แล้วก็บ่ายโมงก็จะมีก๋านประชุมในวันนี้ ก็ขอประชาสัมพันธ์หื้อญาติโยมได้รับทราบต๋ามนี้ แล้วก็เมื่อคืนตี้แล้วก็ได้ไปเตสน์ในงานศพของหลวงพ่ออุ่น ฐานุตตโร อดีตเจ้าอาวาสวัดปัญจคณานุสรณ์ ตะวานี้เปิ้นเอาศพลงนอนปราสาทนกหัสดีลิงค์ หลวงพ่อก็ไปเตสน์เป๋นปฐมฤกษ์นะ เปิ้นมีเตสน์ตึงวันเน่อ ตั้งศพไว้ 3 คืน พรุ่งนี้กับวันมะรืนนี้ คือวันตี้ 6 เปิ้นจะมีก๋านประชุมเพลิง หลังวัดหลังวิหารของวัดปัญจคณานุสรณ์ ญาติโยมอยู่ใก้อยู่ฮิม อยากจะไปร่วมบุญร่วมกุศลก็ไปแอ่วไปผ่อปราสาทนกหัสดีลิงค์ ตี้รองรับสรีระของพระครูอุ่น ฐานุตตโร อายุ 90 พรรษา 70 ตี้วัดปัญจคณานุสรณ์เน่อ เมื่อคืนตี้แล้วก็ได้ไปเตสน์ไปแสดงธรรม เอาละ ก่อนจากกั๋นโมทนาสาธุ เจ้าภาพโต๊ะจีนกับเจ้าภาพสังฆทาน ญาติโยม เจ้าภาพโต๊ะจีนก็มีป้อ